ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. రానున్న 36 గంటల్లో భారీ వర్షాలు అలాగే ఉరుములు మెరుపులు. మరి ఇవి ఏ జిల్లాల్లో పడనున్నాయి, ఏ రాష్ట్రాల్లో కురవనున్నాయి అని తెలుసుకోవాలి అంటే మీరు కనుక జెన్యూన్ అండ్ లైవ్ వెదర్ అప్డేట్స్ కావాలి అంటే వెంటనే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి లైవ్ అండ్ జెన్యూన్ వెదర్ అప్డేట్స్ ఎన్నో మీకు వస్తాయి. అలాగే ఈ ఛానల్ ని లైక్ చేసినట్లయితే మాకెంతో సపోర్ట్ ఇచ్చినట్లుంటుంది ఫ్రెండ్స్. ఇక చూసుకున్నట్లయితే రానున్న 36 గంటల్లో మన కోస్తా ఆంధ్ర, పశ్చిమ గోదావరి, శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం జిల్లాలోని ఒక తేలికపాటి వర్షాల నుంచి భారీ వర్షాలు పడే అవకాశం ఉంది అని వాతావరణ కేంద్రం తెలిపింది. ఈ ప్రభావంతోనే విశాఖపట్నం జిల్లాలోని పాడేరులోని భారీగా వర్షాలు అనేవి గత 4 రోజులుగా కురుస్తూనే ఉన్నాయి. ఈ వర్షపాతం అనేది ఇంకో 2 రోజులు తీవ్రం కానున్నది. ఇక తెలంగాణలో చూసుకున్నట్లయితే సంగారెడ్డి, మెదక్, కరీంనగర్, నిజామాబాద్ జిల్లాలోని ఒక తేలికపాటి వర్షాలు పడే అవకాశం ఉంది అని వాతావరణ కేంద్రం తెలిపింది. ఆంధ్రప్రదేశ్ లోని మిగిలిన జిల్లాలైనటువంటి చిత్తూరు, నెల్లూరు, కడప, కర్నూలు జిల్లాలోని ఒక తేలికపాటి వర్షాలు పడే అవకాశం ఉంటుంది. దీంతో పాటు మబ్బులుగా ఉండే అవకాశం ఈ రోజు రేపు ఉండబోతుంది ఫ్రెండ్స్. కేరళలోని ఇప్పటికే గత వారం రోజులుగా వర్షాలు అనేవి భారీగా కురుస్తున్నాయి. ఈ ప్రభావంతో అనేక రోడ్లు జలమయమయ్యాయి. ఇలాంటి లైవ్ అండ్ జెన్యూన్ వెదర్ అప్డేట్స్ తో పాటు మీరు కనుక ఏదైనా సరే సొంతంగా బిజినెస్ చేయాలనుకున్నా కేవలం 499 రూపాయలతోనే వ్యాపారం స్టార్ట్ చేయాలి అనుకుంటే నేను డిస్క్రిప్షన్ లోనే ఛానల్ ఇచ్చాను ఫ్రెండ్స్. అది విజిట్ చేయండి. మీకు నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.